안녕하십니까, 작업자적입니다. 어우, 날씨가 이제 너무 따뜻한 게 아니라 좀 뜨겁습니다. 아침엔 좀 쌀쌀했고요. 지금 현재 한 11시 한 15분. 오늘이 수요일입니다. 오늘 뭐냐면은 3일 전에 집사람 친구 지인께서 제주도에 사시거든요. 그래가지고 이 감자를 보내왔습니다. 근데 감자가 보니까 이게 보시면은 이렇게 싹 난 거 이렇게 보시죠? 이렇게. 지금 이제 어떻게 보면은 이제 제주도 같은 경우는 감자를 이게 씨감자로 해서 많이 보내는 것 같아요. 근데 너무 많이 싹 나가지고 저희 먹으라고 줬는데 싹이 먹이 너무 났어요. 지금 여기도 그렇고 여기도 지금 뭐 곳곳에 다 났는데 요거는 이제 햇빛 안 받게 이렇게 좀 감추고요. 감자 같은 게 뭐든지 싹이 나면은 좋은 거 없습니다. 그래서 싹이 너무 나가지고 요거는 오늘 좀 심어야 될 것 같아요. 버리기 너무 아깝고. 그래서 지금 저희 양파 몇 고랑이 보면은 죽은 것들이 있었거든요. 거기 가서 한번 심어 보려고 합니다. 시기적으로는 원래 한 3월 말, 한 15일부터 심는 것이 정석인데 저희가 지금 별로 이제 감자를 좋아하지도 않고, 감자가 보면 나중에 한 4월달, 6월달 정도 되면은 너무 많이 나와요. 하지 감자가 가격도 싸고. 오히려 저희 같은 경우에는 얼마 되지도 않기 때문에 사 먹는 게 훨씬 낫습니다. 시감자 몇 개 사가지고 5,000원어치 사가지고 해봐야 너무 많고, 그렇다고 해서 먹지도 않고 보관도 잘 안 되고요. 그렇습니다. 그래서 저희가 지금 이거 가다 심으려 했는데 한번 가서 한번 심어 보도록 하겠습니다. 양파밭에 왔습니다. 저기가 지금 현재 여기가 마늘, 여기가 마늘 세 고랑이고요. 여기가 양파인데 지난 겨울 때 제가 이게 좀 늦게 심었더니 어떤 거는 좋고 어떤 건 안 좋고 그래가지고 여기 보시면은 중간중간에 보면 여기 죽었어요. 이렇게. 그래서 요 빈자리에 수확은 아마 얘가 양파가 한 6월 한 중순 한 15일경 그 정도로 할 때 아마 수확을 할 것 같고요. 그 다음에 마늘, 그 다음에 저희가 지금 요거 심는 거. 그러니까 실질적으로 보면은 모든 것이 3개월 업칙인데 지금 이거 보시면은 오늘이 16일이거든요. 4월 16일, 5월 16일, 6월 16일. 그러니까 한 7월 초순에 수확을 하면 될 것 같아요. 그리고 여기다가 저희가 마늘하고 양파 수확을 다 하고 난 다음에 뭐 할 거냐면은 좀 여기다 좀 들깨를 심을 겁니다. 그대로. 그렇기 때문에 아마 그 시간 되면은 비슷하게 맞아지지 않을까 그 생각을 합니다. 뭐든지 마찬가지로 수확이 같이 이루어지고 같이 나와야지 어느 건 하나 짧고 어느 건 하고 길고 그러면은 이 나중에 이게 밭을 만들기가 굉장히 어려워요. 그래서 저희도 지금 이거 상태에 따라서 하는 거니까는 괜찮습니다. 지금 여기 저희 끝에 저희가 심으려고 공간을 남겨놨더니 또 아내가 또 여기다가 뭐 다른 거를 심어 놨네요. 제가 지금 모릅니다. 워낙 이제 아내가 주도 엄밀하게 심는 것은 제가 간섭을 안 하고 그냥 심으시라고 그렇게 얘기하거든요. 그러니까 요것만 재놓고 아마 이제 심을 자리가 저 양파뿐이 없지 않는가. 남기면 또 버리잖아요. 또 어차피 또 감자 몇 개는 또 사 먹어야 되는데 그렇습니다. 한번 좀 심어 보도록 하겠습니다. 참고적으로 제가 이게 잘라왔는데 또 혹시나 또 질문 들어올 것 같아서 그러는데 요 까맣게 생긴 게 이게 뭐냐면 재입니다. 저희는 이제 아궁이에 불 때기 때문에 제가 남거든요. 그런데 여기 좀 있으면 이제 싹이 나겠죠. 이렇게 싹이 나오면은 요 안에 싹이 나오면은 요게 이제 나중에 보면 제가 어떻게 보면은 석회 성분이고 그리고 거름기가 됩니다. 그리고 얘가 어떻게 보면 나중에 지금 여기다가 양파에 제가 똑같은 게 뭐냐면은 인산 비료, 특히 뭘 많이 쳤냐면 칼륨을 많이 쳤거든요. 그래서 이것도 똑같은 성분이 안에서 열매를 맺는, 땅속에 열매 맺는 고구마, 감자, 그 다음에 양파, 마늘 이런 마찬가지로 이 가리 성분이 필요하기 때문에 제가 일부러 이거를 발랐습니다. 그리고 또 어차피 얘가 영양분을 빨아먹기 때문에
또 좋습니다. 자, 한번 심어보도록 하겠습니다. 안에 장마늘 너무 많이 해가지고 이걸 언제 다 심나 그러네요. 아이고, 여기 또 지금 여기 빈자리는 여기가 지금 고수인데 이 자리에 한번 심어보도록 하겠습니다. 이거 심을 때는 이렇게 심으셔야 됩니다. 이렇게 심으시는 분은 안 돼요. 항상 새순이 위로 나오도록, 원래 깊이 심을수록 좋아요. 근데 이거 아직 이게 김을 매야 될 것 같은데, 뭐 이렇게 해서 하고요. 그래서 차례차례 심으시면 됩니다. 저희는 지금 빈 공간이 많아가지고 한 이 정도 사이즈에서 심으면 될 것 같아요. 차근차근히 한번 심어보겠습니다. 약 한 30분 정도 해가지고 감자 모종을 다 심었습니다. 약간 좀 느린 감은 있습니다. 실제 저희가 감자를 좋아하면은 일찍 같이 심을 텐데 그렇지 않아서 뭐 부득이하게 한 달 늦게 심었는데 나오면 나오고 또 안 나오면 어쩔 수 없고 그렇습니다. 그렇다고 해서 또 여기 양파 자리도 보시면 알겠지만은 듬성듬성 겨울에 냉해를 입어가지고 좀 많이 죽었어요. 여기 지금 제가 한 단을 심었거든요. 그러니까 중간중간에 보시면은 이렇게 빈자리가 있는 데서는 지금 제가 감자를 심었다. 아마 이게 감자밭인지 양파밭인지 모르겠지만은 하여튼 그래도 감자 씨알이 그래도 닭구공 정도 이상은 나오지 않을까. 그러면 그때 감자 또 쪄 먹으면 되고 조림해도 먹으면 되고 그렇습니다. 지금 저희가 뭐 텃밭이 개념으로 하기 때문에 대동 같은 경우는 이런 일은 있을 수 없죠. 근데 저희 같은 경우는 이거 또 밭을 놀리는 상황은 절대 또 두고 보지는 못해요. 무조건 해가지고 또 수확은 또 자급자족 해야 되기 때문에 그렇습니다. 저희 지금 양파도 어느 정도 이제 성장을 많이 했어요. 좀 더 성장을 하면은 이제 누이겠죠, 이렇게. 근데 아직도 지금 팔팔하고, 예, 제가 원하는 건 한 이 정도 사이즈가 나오면 좋은데 이게 지금 현재 한 30, 40cm 되거든요. 근데 지금 전반적으로 보면은 늦게 심어서 그런지 이게 확실히 한 10월 말쯤에 심어야 되는데 제가 11월 한 초순, 한 10일, 8일 정도 심었기 때문에 다 이렇습니다. 그리고 뭐든지 간에 배수가 큰 문제예요. 뭐든지 배수가 잘 되면은 그만큼 이제 알이 커지고 생육도 좋은데 지금 제가 굉장히 높게 했는데도 불구하고 지금 저희 제일 안 좋은다 그럴까? 잘 안 되는 게 뭐냐면 가해 테두리가 좀 안 좋습니다. 왜냐하면 그쪽이 라운드로 저으니까는 아무래도 그쪽은 좀 안 좋고 가운데가 이렇게 많이 좋아져요. 확실히 그래서 두둑을 높게 하시니까 좋습니다. 오늘 친구가 울산 같은 경우에는 이제는 이제 비닐을 써도 되지 않느냐 물어보는데 이제 지금부터 시작을 하시면 됩니다. 왜냐하면은 저희가 보통 보면은 한 5월 5일 날 그 고추 모종을 심거든요. 그러다 보니까는 지금부터 시작을 해가지고 비닐을 씌워놓고 약 한 4월 28일부터 5월 5일 그 사이에나 심으시는 게 가장 좋을 것 같습니다. 혹시나 또 4월 달 말에나 5월 달 초에 고추 모종할 때 보면 냉해를 입을 수 있으니까는 뭐 하실 수만 있다면은 부직포 씌우는 것도 적극 추천하고 그렇습니다. 하여튼 저희는 오늘 감자를 심었다는 것. 뭐 수확량은 얼마 될지는 모르겠지만 하여튼간은 기대해 보면서 자 오늘은 여기까지 하겠습니다. 날씨 참 좋네요. 자 좋은 하루 되시기 바랍니다. 감사합니다.